Coverage exclusive sponsor, Ooredoo Maldives. I'll try that. މީސަޅިލަވަން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވެ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. Coverage exclusive sponsor, Ooredoo Maldives. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ސިމާހާ ނަސީމް. އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ބަލާލާނަން ފާއިތުވި އެއް އަހަރު ތެރޭގަ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން މައިގަނޑު ގޮތެއްގަ ހާސިލްކޮށްފަވާ ކަންތައްތައް. މިކަންތައްތަކުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔަށް ޚާއްޞަ ވުޒާރާއެއް މިވަނީ އެކުލަވާލާފަ. އަދި މި ވުޒާރާގަ ކޮބައިތޯއޭ ދިވެހި ސަރުކާރުގެ މި ސިޔާސަތުތަކަކީ އަދި ފާއިތުވި އެއް އަހަރުގެ ތެރޭގަ މި ސިޔާސަތުތައް ކާމިޔާބު ކަމާއެކީ ހާސިލްވި މިންވަރަކީ ކޮބައިތޯ؟ އާދެ، ސަރުކާރުގެ ސިޔާސަތަކީ ކޮބާތޯ މި ވުޒާރާއިން ކުރަން ހުރި ކަންކަމާ މެދުގަ ދެއްތޯ؟ އަނެއް ސުވާލަކީ، ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ ސިޔާސަތުތައް ކާމިޔާބު ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތަކީ، ކުރެވުނު މަސައްކަތުން ހާސިލްވި ކަންކަމަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ސަރުކާރުގެ ސިޔާސަތު، މި ވުޒާރާ އުފެއްދެވުމުގަ ސަރުކާރުގެ ސިޔާސަތު އަށް ބަލާއިރު، އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، އެންމެ ފުރަތަމަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޤައުމާ މުޚާޠަބް ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވަރަށް ރަނގަޅަށް ބަޔާން ކުރައްވާފަ އޮންނާނެ، އެމަނިކުފާނު ޤައުމު ބިނާކުރެއްވުމުގަ، ރާއްޖެ ތަރައްޤީ ގެންނެވުމުގަ މައިގަނޑު ދެ ދާއިރާއަކުން، ދެ ރޮނގަކުން ބިނާކުރުން ކުރިއަށް ގެންދަވާނެ ވާހަކަ. އެއީ ޢުމްރާނީ ބިނާކުރުން، ލޮލަށް ފެންނަ އަތްލެވޭ ބިނާކުރުން، އަނެއް ބިނާކުރުމަކީ މާނަވީ ބިނާކުރުން، ފިކްރީ ބިނާކުރުން، މީހުންގެ ވިސްނުމަށް، މީހުންގެ ޝުޢޫރަށް، މީހުންގެ ކަންކަމާމެދު ގޮތްކަނޑައަޅާ، ނިޔާ ކަނޑައަޅާ ގޮތްތަކަށް ޤައުމާ ދީނާ އެއްކޮޅަށް ވިސްނާ ފިކުރުކުރަން ދަސްވާ ޚުލްޤު ހެޔޮ ބަޔަކަށް މީހުން ހެދުމަށްޓަކާ ބިނާކުރެވޭ ފިކްރީ ބިނާކުރުން. މި ދެބައި. މީގެ ތެރެއިން ޤައުމާ އެއްކޮޅަށް ވިސްނުމާ ޤައުމީ ކަންކަމުގަ ޤައުމަށް އެންމެ މަންފާ ހުރި، އެންމެ ފައިދާ ހުރި، އެންމެ ލާބަ ހުރި ގޮތަކަށް ކަންކަން ނިމުމުގެ ޢިލްމީ މަންޠިޤީ ހަމަތަކުގެ މަތިން ޤައުމުގެ ތަރިކަތަކާ، ސަޤާފަތާ، އާދަކާދަ ބޭނުންކޮށްގެން ކަންކަން ބައްޓަން ކުރުމުގެ މައިގަނޑު މަސައްކަތް ހަވާލުކުރެވިފަ މިއޮތީ އަޅުގަނޑުމެންގެ ވުޒާރާޔަށް. ތަޢުލީމީ ދާއިރާއިން ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރައްވާނެ. އެހެންނަމަވެސް މިދަންނަވާހެން ތަރިކަޔާ، ސަޤާފަތާ، އާދަކާދަ މީގެ ތެރޭގަ ޝާމިލް ކުރާއިރު އަޅުގަނޑުމެންގެ ދައުރު ވަރަށް އިސްކޮށް މިކަމުގަ އެބައޮވޭ. ޚާއްޞަކޮށް އެކަމަށްޓަކާ އެމަނިކުފާނު ފެއްޓެވި އެ ތަޤްރީރުގަވެސް އިޢުލާނު ކުރެއްވި ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ ޤައުމީ މަޝްރޫޢު. މީ ވަރަށް ބޮޑު މަޝްރޫޢެއް. މީގަ މައިގަނޑު ސިޔާސަތަކީ ހަގީގަތުގަ ހަމަ މި ކޮންމެ ކަމެއް، ތަރިކަޔާ، ސަޤާފަތާ، އާދަކާދަޔާ ގުޅޭ ކޮންމެ ކަމެއް ޢިލްމީ ހަމަތަކުގެ މަތިން، ޢިލްމީ އަސާސްތަކުގެ މަތީގަ ދިވެހިންގެ އަސްލުވަންތަކަމުގެ މައްޗަށް ބިނާކޮށް އެގޮތަށް ކަންކަން ބައްޓަން ކުރުން. މިސާލެއް ދަންނަވާ ކަމަށް ވަންޏާ ދިވެހި ބަސް. ދިވެހި ބަސް ޒަމާނުއްސުރެ ރާއްޖޭގަ އުނގަންނާ ދެވެމުން މި އަންނަނީ ދިވެހި ބަހަކީ ދިވެހިންގެ މާދަރީ ބަސް ކަމަށް ވީތީ. ދިވެހި ބަހަކީ ދިވެހިންގެ ކާބަފައިންގެ ފަރާތުން ވާރުތަވެފައިވާ ތަރިކައެއް ކަމަށް ވީތީ. ދިވެހިންގެ އަމިއްލަ ބަސް ކަމަށް ވީތީ. މިހާރު ސަރުކާރުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ މި ސިޔާސަތުގަ އަންނަ ތަފާތަކީ، ދިވެހި ބަހަކީ ދިވެހިންގެ މާދަރީ ބަސް ކަމަށް ވީތީ، ނުވަތަ ތަރިކަޔަކުން ވާރުތަވެފައިވާ ތަރިކަޔަކަށް ވީތީއެއް ނޫނޭ ދަމަހައްޓަން މިޖެހެނީ. ދިވެހި ބަހަށް އެއަށްވުރެ މަތިވެރި ޤަދަރެއް، އެއަށްވުރެ މަތިވެރި އުފުލުމެއް މި ގެނެވެނީ. އެއީ ކޮންގޮތަކުންތޯ؟ އެއީ ދިވެހިންގެ އަމިއްލަވަންތަ ކަމުގެ ބިންގާ ކަމަށް ކަނޑައެޅުން ނުވަތަ ދިވެހި އައިޑެންޓިޓީ ކަމުގައިވުން. އާއްމުކޮށް މިތާ ބޭނުންކޮށް އުޅެނީ ހުރިހާ އެންމެންވެސް މި އިނގިރޭސި ލަފުޒު ކަމަށް ވީތީ ގަސްތުގަ ހަމަ ބޭނުންކޮށްލި. ދިވެހިންގެ އަމިއްލަވަންތަ ކަމުގެ އަސްލު ދިވެހިން، ދިވެހި ޤައުމު، ދިވެހިން ވަކި ޤައުމެއްކަމުގަ ކަނޑައަޅާދޭ އައިޑެންޓިޓީއަކީ ދިވެހި ބަސްކަން. އެ ނަޒަރުން މިހާރު އަޅުގަނޑުމެންގެ ތަރިކައެއްވެސް ބަލާނީ އައިޑެންޓިޓީގެ ނަޒަރުން، އަޅުގަނޑުމެންގެ ބަހަށްވެސް ބަލާނީ އައިޑެންޓިޓީގެ ނަޒަރުން، އަޅުގަނޑުމެންގެ ސަޤާފަތަށްވެސް ބަލާނީ އައިޑެންޓިޓީގެ ނަޒަރުން. ދިވެހިންނާ ގުޅުންހުރި ދިވެހި ވަންތަކަން އެޔަށް ރަމްޒުކޮށްދޭ ކޮންމެ ކަމަކަށް މި ސަރުކާރުގެ ސިޔާސަތުގަ ބަލާނީ، މިންކުރާނީ، ނިޔާ ކަނޑައަޅާނީ ދިވެހި އައިޑެންޓިޓީގެ ނަޒަރުން. އެހެންވީމަ މީ ސިޔާސަތަކީ. ދެން އޮތީ މި ސިޔާސަތު ހާސިލް ކުރުމަށްޓަކާ، ކާމިޔާބު ކުރުމަށްޓަކާ ކުރެވުނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ ފެށުމުގައި އަޅުގަނޑު ދަންނަވާލިން ފިކުރީ މަސައްކަތްތަކެކޭ، މައިގަނޑު މަސައްކަތްތަކެކޭ. ވަރަށް ގިނަ މަސައްކަތް ކުރެވިއްޖެ. އަޅުގަނޑު ހިތުން ފަހުން އަދި އެހެން ސުވާލުތަކުގަ އަތުވެދާނެ، އޭގެ ތަފްސީލަށް ދާނެ ފުރުސަތު އޮވެދާނެ. މިވަގުތު އަޅުގަނޑު ދަންނަވާލާނަން. ހަގީގަތުގަ ދުނިޔޭގެ 180 ވަރަކަށް ޤައުމުގަ ތަރިކަ މެނޭޖް ކުރާ ގޮތް، ބަލަހައްޓާ ގޮތް، އެމީހުންގެ ހުރިހާ ދާއިރާއެއްގަ ތަރިކައިގެ ދައުރު ލާމެހިފަ އޮންނަ ގޮތް، ޝާމިލްވެފަ އޮންނަ ގޮތް، އަޅުގަނޑުމެންގެ ވިލަރެސްވެރިން ދިރާސާކޮށް، މިޒަމާނުގަ މިކިޔާ އިންޓަރނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސްއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ތަރިކައިގެ މަސައްކަތްތައް ތަރުތީބު ކުރުމުގެ އަޅުގަނޑުމެންގެ 5 އަހަރުގެ މާސްޓަ ޕްލޭން، ސްޓްރެޓެޖިކް ޕްލޭން އޮތީ ރާވާލެވިފަ. އެއީ އެހެންވީމަ އެއް އަހަރު ދުވަހުގެ މައިގަނޑު އަޅުގަނޑުމެން ކުރިއަށްދާންވީ މަގު މިހާރު އެއޮތީ ހޯދާ ކަށަވަރު ކުރެވި އަތުރާލެވިފަ. އެއީ އެންމެ މުހިއްމު ކާމިޔާބީއަކީ. އިނގޭތޯ؟ ދެން ކުރެވުނު އެނޫން ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. ކުރިއަށް އޮތްތަނުގަ ދަންނަވާލަމުން ދާނަން. ދެން ހަމަ ސަރުކާރުން އެބަވޭ ގައުމިއްޔަތު އިއާދަކުރުމުގެ މި މަޝްރޫއެއްވެސް މި އިފްތިތާޙުކޮށްފަ. ކޮބައިތޯ މި މަޝްރޫއަކީ މިހާރަށް ބަލާއިރު މި ކިހާ ބޭނުންތެރި މަޝްރޫއެއް ކަމަށްތޯ ފާހަގަކުރެވެނީ؟ ދިވެހި ޤައުމިއްޔަތު އިއާދަ ކުރުމުގެ ޤައުމީ މަޝްރޫއެއް ރަނގަޅު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިޢުލާނު ކުރެއްވި. އެއީ މިހާރަށް ބަލާއިރުވެސް، އެހާރަށް ބަލާއިރުވެސް ވަރަށް މުހިއްމު މަޝްރޫއެއް. އިނގޭތޯ؟ އެކަމަކު ތަފާތެއް އަޅުގަނޑު ދަންނަވާފާނަން. ދިވެހި ޤައުމިއްޔަތެއް ނުވަތަ ޤައުމިއްޔަތޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ ބަޔަކު މީހުން އެއްތަނެއްގަ ތިބެ، އެއްބައެއްގެ ގޮތުގަ ކުރާ ތަޖުރިބާތަކަކަށް ކިޔާ ނަމެއް. އެހެންވީމަ ދުނިޔޭގެ ކޮންމެ ޤައުމެއްގަވެސް އެ ޤައުމެއްގެ ޤައުމިއްޔަތު އޮންނާނެ. ދުނިޔޭގެ އަޅުގަނޑުމެން ޤައުމު މިކިޔަނީ އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ސަޤާފަތެއް ހިއްސާކުރާ، އެއް އާދަކާދަތަކެއްގަ ދިރިއުޅޭ އިންސާނީ ޖަމާޢަތަކަށް. އެއީ ޤައުމަކީ. ދިވެހިބަހުގެ ޤައުމު ބޭނުންކޮށް އުޅެނީ އެ މާނައިގަ މީހުންނަށް ބޭނުންކުރާ ނަމެއް އެއީ. އިނގޭތޯ؟ ބައެއް ފަހަރަށް ތަނުގެ މާނައިގަ ބައެއް މީހުން ބޭނުން ކުރޭ. އެހެންނަމަވެސް ދިވެހި ބަހުގެ ޢިލްމުވެރިން ވެސް އަދި އެނޫން ޢަރަބި ބަހުގަ ވެސް ޤައުމުގެ މާނަޔަކީ މިދެންނެވި އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ސަޤާފަތެއް ހިއްސާކުރާ، އެއް އާދަކާދަތަކެއްގަ އުޅޭ އިންސާނީ ޖަމާޢަތެއް. ދުނިޔޭގެ ޔުނެސްކޯގެ ރިކޯޑުގަ މީގެ 7000 ޤައުމު އެބައޮތް. އޭގެ ތެރެއިން ޤައުމެއް ދިވެހި ޤައުމަކީ ވެސް. ދިވެހިންނަކީ އެއީ ވަކި ބަހަކުން ވާހަކަ ދައްކާ، ދީނީ ގޮތުން ވަކި ހަމަތަކެއްގެ ވަކި އިޢުތިޤާދެއްގަ ތިބި، އަދި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ތަޖުރިބާގަވެސް ވަކި ޚާއްޞަ ގޮތްތަކެއް ހުރި، ރާއްޖޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް އެންމެން ކަނޑުމަސް ކާ، ކަނޑުގަ ދިރިއުޅޭ ކަނޑުވެރި ބައެއް ދިވެހިންނަކީ. އެހެމަ އެއީ ދިވެހި ޤައުމިއްޔަތު. ދެން މިގޮތުގަ ތިބޭ ތިބުމުގަ މީގެ ހަގީގަތުގަ މިވާހަކަ ތަންކޮޅެއް ތަފްސީލުކޮށް ދާކަމަށް ވަންޏާ، އެވޭލާ ޤައުމިއްޔަތު، ދިވެހި ޤައުމިއްޔަތު އޮންނާނީ ދިވެހިންގެ ތަޖުރިބާޔާ ގުޅިފަ. އޭގެ މާނަޔަކީ، ދިވެހިން ކޮންމެ ދުވަހަކު މަސްކަނޑަށް ނިކުންނާތީ، ކޮންމެ ރަށެއްގެ އެތައް ބަޔަކު ކޮންމެ ދުވަހަކު މަސްކަނޑަށް ނިކުންނާތީ، އެ މަސްކަނޑަށް ދެރަގޮތެއް ވާކަމަށް ވަންޏާ، އެ މަސްކަނޑަށް ތިމަންނަމެންގެ ބާރު އުނިވާ ކަމަށް ވަންޏާ، އޭގެ ދިފާޢުގަ މަސައްކަތް ކުރާނެ. ހަމަ އެގޮތަށް ރަށްރަށުގަ ހުރި ތަކެތި، ރަށްރަށުގަ ހުރި ރުއްގަހާ ތަރިކަޔާ މިތަންތަނާ ސީދާ އެ މީހުންނާ ގުޅުން އޮންނާނެ. އެއީ އެމީހުން ބަނޑުހައިވީމަ އެ ރުއްރުކަށް އަރާ ކުރުނބާ އަޅާތި. އެމީހުން މި ގެ ހިޔާ ކުރަންވީމަ އެ ވަލުން އެއްޗެހި ގެންނާތި. އެހެމަ އޭރު އެ ޒަމާނުގަ ކޮންމެ އިންސާނެއްގެ ކިބާގަ ހުންނާނެ، ކޮންމެ ދިވެއްސެއްގެ ކިބާގަ އޮންނާނެ، އެމީހެއްގެ އެ ވަށާގެންވާ، އެމީހަކަށް މިލްކުވާ، އެމީހެއްގެ ހައިސިއްޔަތާ ގުޅިފައިވާ ތަންތަން ދިފާޢު ކުރުމުގެ ރޫޙެއް. އެކަމަކު، ތަޢުލީމީ ގޮތުން އަޅުގަނޑުމެންނަށް އައި ބަދަލާ އެކީގަ، އަޅުގަނޑުމެން މިދެންނެވި ޖިސްމާނީ މާއްދީ ގުޅުން މި ތަންތަނަށް ކެނޑިފަ އޮތް ޒަމާނެއް މި. ދުނިޔޭގެ އެހެން ތަންތަނުގަސް ހަމަ ކެނޑޭނެ. ދެއްތޯ؟ އެކަމް ރާއްޖޭގަ އަޅުގަނޑު މި ދެންނެވި މި ގުޅުން އަންނައިރު ދެން މި ދާން ޖެހެނީ ފިކުރަށް. ކީއްވެގެންކަން ދިވެހިންގެ ބިން ދިވެހިންނަށް މުހިއްމުވަނީ؟ ކީއްވެގެންކަން ދިވެހިންގެ ރުއްގަސް، ދިވެހިންގެ ރަށްތައް ދިވެހިންނަށް މުހިއްމުވަނީ؟ ކީއްވެގެންކަން ދިވެހިންގެ ތަރިކަ ދިވެހިންނަށް މުހިއްމުވަނީ؟ މިހާރު އެކަންކަން އެހެންވީމަ ގުޅެން މި ޖެހެނީ، ވަންނަން މި ޖެހެނީ ސިކުނޑިއަށް. މަންތިޤީ ހަމަތަކުގެ މަތިން މިކަމަށް ދުނިޔޭގަ މިކަމަށް ޚާއްޞަ ޢިލްމުތައް އެބަހުރި. އެހެމަ ޢިލްމީ ލޮލުން މިހާރު ދިވެހި ޤައުމިއްޔަތަށް ބަލަން ޖެހޭނެ. އަޅުގަނޑުމެން ހުންއައިމަ ފަންވަތް އެޅި ޒަމާން ވެސް ހިނގައްޖެ ނޫންތޯ؟ މިހާރު އަޅުގަނޑުމެން ހުންއައިމަ ޑޮކްޓަރަށް ދަނީ. ޢިލްމު އެތަނަށް އެ އަންނަނީ. ސައިންސް އެތަނަށް. އެހެމަ ޤައުމެއް ބެލެހެއްޓުމުގެ ވެސް ސައިންސެއް އޮވޭ، ޢިލްމެއް އޮވޭ. އެ ޢިލްމު މިއަދުގެ ޖީލަށް ފޯރަން ޖެހެނީ. އަދިވެސް ސުވާލަކަށް ޖަވާބެއް ނުދެވޭ. އެހެން ނޫންތޯ؟ މުހިއްމުކަން. ދެން މި އަންނަނީ މުހިއްމުކަން. އެހެންވީމަ، މި ފޯރީމަ، މި އެނގިފަ އޮތީމަ، މިތަނުގެ ދިފާޢުގަ، މިތަނަށް އަމާނާތްތެރިވެގެން، މިތަނަށް ވަފާތެރިވެގެން، މި ފަސްގަނޑަށް އިޚްލާޞްތެރިވެގެން އަޅުގަނޑުމެންގެ ދަރީން ތިބޭނީ، އަޅުގަނޑުމެންގެ ޖީލުތައް މިތަނުގެ ޙައްޤުގަ ދެމި ތިބޭނީ، ހޭލާ ތިބޭނީ. އެ ހޭލާ ތިބޭ ތިބުމުގެ މައްޗަށް ދައުލަތެއް ދެމި އޮންނަނީ، ޤައުމެއް ސަލާމަތްވަނީ. އެހެމަ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ސަލާމަތާ ގުޅިފަ އޮތް ކަމަކަށް ވާތީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުން، ޢިލްމީ ނަޒަރުން ދިވެހި ޤައުމިއްޔަތު ކިރާ ވަޒަންކޮށް އެ ދަސްކޮށްގަތުމުގެ ޚާއްޞަ މަޝްރޫޢެއް ފެއްޓެވި. މަޝްރޫޢުގެ ތެރެއިން މި ދާއިރާއަށް ކިހާ ކުރިއެރުންތަކެއް ލިބުނު ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ ފާއިތުވި އެއް އަހަރުގެ ތެރޭގަ؟ އާދެ، މި މަޝްރޫޢުގަ މިހާތަނަށް އަޅުގަނޑުމެން ކުރި މަސައްކަތްތަކަށް ބަލާއިރު، މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މިދެންނެވިހެން ދާއިރާ ދެނެގަނެވިއްޖެ ވަރަށް ބޮޑަށް. ދެވަނަ ކަމަކަށް މި މަޝްރޫޢުގެ ތެރެއިން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 50އަށްވުރެ ގިނަ ޕެނަލް ޑިސްކަޝަންތައް އަޅުގަނޑުމެން ބާއްވާފީމު. 50އަށްވުރެ ގިނަ ޑިސްކަޝަން އިނގޭތޯ. އޭގެ ތެރެއިން މި 2000އަށްވުރެ ގިނަ ފަރާތްތަކަށް މިހާރު ޤައުމިއްޔަތު ޢިލްމީ ނަޒަރުން ބެލުމޭ މި ބުނާ ބުނުން އަޅުގަނޑުމެން އޮޅުން ފިލުވާ ދީފީމު. އަދި މީގެ ތެރޭގަ އަޅުން ފާހަގަކޮށްލަން ހަމަ ތަފާތު އެކި ދާއިރާގެ، ތަފާތު އެކި އުމުރުގެ އަންހެން ބޭފުޅުންނާ ފިރިހެން ބޭފުޅުން. ބައެއް ބޭފުޅުން މުޅި އުމުރު ދުވަހު ގާތްގަނޑަކަށް ރާއްޖޭން ބޭރުގަ މި އެކި ކަންކަމުގަ ހަމަ ދައުލަތަށް ޚިދުމަތް ކުރެއްވުމުގަ، ޑިޕްލޮމެޓިކް ދާއިރާގަ، ބައެއް ބޭފުޅުން ފޮތް ލިޔުއްވުމުގަ، ބައެއް ބޭފުޅުން މި އުނގަންނާދެއްވުމުގަ، ބައެއް ބޭފުޅުން މި ކުރެހުމާ މިކަހަލަ ފަންނީ މިހެން ގޮސް ތަފާތު އެކި ދާއިރާތަކުގެ 2000އަށްވުރެ ގިނަ ބޭފުޅުން. އަދި ހަމަ އެހެންމެ ސަރުކާރުގެ ވަޒީފާ، ސިފައިން، ފުލުހުން، ތަޢުލީމީ ދާއިރާ، އެކި ފެންވަރުގެ އެކި ބޭފުޅުންނަށް، 2000 ބޭފުޅުންނަށް އަޅުގަނޑުމެން އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މިހާރު މި ފޯރުކޮށްދީފި. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ބޮޑު ކާމިޔާބީއަކީ ތީ ހާދަ މުހިއްމު ކަމެކޭ، ތީ ކުރަން ވަރަށް ލަސްވެއްޖެ ކަމެކޭ. މި ކޮންމެ ބައްދަލުވުމެއްގެ އާޚިރު ޚުލާޞާ ޖަވާބެއް ގޮތުގަ އަޅުގަނޑަށް ބޭފުޅުންގެ ފަރާތްޕުޅުން އިވޭ. އަޅުގަނޑު ބައިވެރިވިން ހުރިހާ ބައްދަލުވުމެއްގަ. 50 ޕެނަލް ޑިސްކަޝަން ބައިވެރިވި އެންމެ ބައްދަލުވުމެއް ނޯންނާނެ އަޅުގަނޑު ނެތި ކުރިއަށް ގޮއްސަ. އެހެންވީމަ އެ ހުރިހާ ބައްދަލުވުމެއްގަ މިދެންނެވި ބޭބޭފުޅުން މިކަމާ މެދު ރައީސްގެ މި މަޝްރޫޢާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް ސީދާ އަޅުގަނޑުގެ ކަންފަތުން އަޑުއެހިން، އަޅުގަނޑު އެބޭފުޅުންނާ ސުވާލު ކުރިން. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ވާހަކަފުޅަކީ މާ ލަސްވެއްޖެ، އަވަސް ކުރަން ވެއްޖެ، މުޅި ރާއްޖެއަށް އެނގެން ޖެހޭ އެނގުންތަކެކޭ، ދިވެހިންގެ އަމިއްލަވަންތަކަމާ ޤައުމު ޢިލްމީ ނަޒަރުން މިކަންކަމަށް ބަލަން އެނގުން. ފާއިތުވި އެއް އަހަރު ހަމަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައިގެ ރޮނގުން އާއްމުން ހޭލުންތެރިކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފައިރު، މި ވުޒާރާ އުފެދިގެން އައިފަހުން ހަމަ ބޮޑު ގޮންޖެހުމަކަށް ވާނެ މި ދާއިރާއިން އާއްމުން ހޭލުންތެރިކުރުން. އަދި ހާއްސަކޮށް ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ ދާއިރާއިން އޮތް ޝައުގު ކިހާ މިންވަރަކަށް އިތުރު ކުރެވިއްޖެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ ވަޒީރު؟ އާދެ، ސުވާލުގަ އަނެއްކާވެސް ދެބައިން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ މީގަ ހުރި ގޮންޖެހުމާ އަދި ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ މި ދާއިރާއިން އޮތް ޝައުގު. ދެން ފުރަތަމަ ކަމަކަށް ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ އޮތް ޝައުގު. ދެން އެއީ ހަގީގަތުގަ ތަޢުލީމީ ވުޒާރާއެއް ކަންނޭނގެ އޭގެ ތަފްސީލް ބޮޑަށް ދެއްވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި ގޮންޖެހުމުގެ ތެރޭގަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ދަންނަވާލަން ބޭނުންވޭ، ބަހާ، ސަޤާފަތާ، ތަރިކައިގެ ދާއިރާ ދުނިޔޭގެ އެހެން ދައުލަތްތަކުގަ ބައްޓަން ކުރެވި، ސިފަ ކުރެވި، އެކަށައެޅިފަ އޮންނަ ގޮތަށް ރާއްޖެއަކު ނެތް. އެހެންވީމަ ދާއިރާއެއް ގޮތުގަ މި ދާއިރާ ތަރައްޤީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް އެބަހުރި. އަޅުގަނޑުމެންގެ ތެރެއަކު ނެތް. ރާއްޖޭގަ ހުރި ތަރިކަޔާ ތަކެއްޗަށް ބަލާއިރު، އަދި އެ ނުހިމަނާވެސް ބަލަމާ ހިންގަވާ، އެންތްރޮޕޮލޮޖިސްޓުންނެއް ނެތް، އާކިއޮލޮޖިސްޓުންނެއް އެކަށީގެންވާ ވަރަކަށް ނެތް. އެކެއް ދެބޭފުޅަކު ނެތް ކަމެއް ދެން އަޅުގަނޑުމެންނަކަށް ނެތް. ހަމަ ގައިމުވެސް މިދެންނެވި ދާއިރާ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މިއުޒިއަމް، ދާރުލް އާސާރަށް ބަލާލި ކަމަށް ވިޔަސް، ދާރުލް އާސާރު ބެލެހެއްޓުމާ ބެހޭ ތަފާތު ޢިލްމުގެ ބޭފުޅުންނެއް އަޅުގަނޑުމެން ތެރެއަކު ނެތް. އެހެންވީމަ މި ދާއިރާޔަށް ބޭނުންވާ ޢިލްމީ މީހުން ބިނާ ކުރެވިފައެއް ނެތް ރާއްޖެއަކު. އެހެންވީމަ، މި ދާއިރާގެ ވާހަކަ މީހުންނަށް ފޯރުވާދިނުން، މި ދާއިރާގެ އަހައްމިއްޔަތު ބަޔަކަށް ވިސްނާދިނުން އެވޭ ވަރަށް ބޮޑު ދަތިކަމަކަށް، ވަރަށް ބޮޑު ހުރަހަކަށް. އެހެންވީމަ ތި ކުރެއްވި ސުވާލު ގޮންޖެހުމުގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ގެންނާނެ މިކަން. ދެން ހަމަ މި މަދްރަސީ ހާލަތަށް ބަލާލާއިރު އަޅުގަނޑު މިދެންނެވި ފާއިތުވި ތަން މިހެން މި ދިމާވި ސަބަބަށް ބަލާއިރު، ފާއިތުވި 50ކަށް 60ކަށް އަހަރަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ތެރޭގަ، މަދްރަސީ ތަޢުލީމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތާރީޚު އަޅުގަނޑުމެން ކިޔަވައެއް ނުދެމު، އަޅުގަނޑުމެންގެ ޖޯގްރަފީ އަޅުގަނޑުމެން ކިޔަވައެއް ނުދެމު، އަދި މި ފަންނު، އެކި އެކި ފަންނުތައް އަޅުގަނޑުމެން ކިޔަވައެއް ނުދެމު. އެހެންވީމަ މިކަންކަން ކިޔަވާ ނުދެވޭތީ، މި ދާއިރާ ޢިލްމެއްގެ ގޮތުގަ ޢިލްމީ ލޮލުން ބަލަން ދަތި. އެ އެނގުން، އެ ދޭހަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ކުޑަ. އެކަން ހަމަ ފާހަގަ ކުރެވޭ. އެހެންވީމަ އެއީ ދަތިކަމެއް އިނގޭތޯ. ދެވަނަ ކަމަކަށް، މާލީ ދަތިކަން. އެއީ ވަރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. ދެން އެކަން އެބަ ހުރިހާ ދާއިރާއަކަށް ވެސް، އަޅުގަނޑުމެންގެ ދާއިރާ ވެސް އެބަ. މިސާލަކަށް ވިސްނާލައްވާ. އަޅުގަނޑުމެންގެ މި ދާއިރާއަށް ބަލާލާއިރު މިހާރު ތަރިކައިގެ ތެރެއިން އަތްލެވޭ ތަރިކަ، ލޮލަށް ފެންނަ ތަންތަން، އިމާރާތް، މިގޮތަށް ބަލާލާއިރުވެސް 400އަށްވުރެ ގިނަ ތަން ރެކޯޑުގަ އެބަހުރި އަޅުގަނޑުމެންގެ. އިނގޭތޯ؟ 400އަށްވުރެ ގިނަ. އެކަމަކު މިހާރު ހެދެމުންދާ ދިރާސާތަކުން ބަލާލާއިރު ރާއްޖޭގަ 2000އާ ގާތްކޮށްފާނެ ކަމަށް ނުވަތަ 2000އަށްވުރެ ގިނަ ވެދާނެ ކަމަށް ލަފާ އެބަ ކުރޭ. ބޭރުގެ ފަރާތަކުން މިހާރު ހަދަމުންދާ ދިރާސާއަކުން އެނގޭ ގޮތުން. އެހެންކަމުން މި ހުރިހާ ކަމަކު، މި ހުރިހާ ތަނަކުން ލިބޭ މައުލޫމާތު ބަލާ ވަޒަންކޮށް، މިއެއްޗެހި ގެނައުމަކީ މި ކުރަންޖެހޭ މަސައްކަތެއް. ދެން އޮތީ ހަމަ މި ރައީސްގެ ތަޞައްވުރުގަ އެބައޮތް ދެއްތޯ މި ވިޒިޓާ އިކޮނޮމީ. އެހެންވީމަ ވިޒިޓާ އިކޮނޮމީގެ ތެރެއިން އަޅުގަނޑުމެން އެއާ ގުޅިގެން ކުރަން ހުރި މަސައްކަތްތަކަށް ބަލާއިރުވެސް، މިތަންތަން ޑިޖިޓައިޒް ކުރުން. މިތަންތަނާ ބެހޭ އޭރުން އެއްކުރަން މި ޖެހެނީ މިތަންތަނުގެ މާއްދީ ތަރިކައިގެ އިތުރަށް އަދި މާނަވީ ތަރިކަ. އެތަންތަނާ ބެހޭ ގޮތުން ދެއްކިފަ ހުރި ވާހަކަތައް، އެތަންތަނާ ބެހޭ ގޮތުން އުފެދިފަ ހުރި އެނޫން ކަހަލަ އަދަބީ، އެނޫން އެކި ކަހަލަ އަދަބީ އުފެއްދުންތައް، މިއެއްޗެހި ޖަމާކޮށް، މިއެއްޗެހި ބަލާ ވަޒަންކޮށް، މިއިން އާމްދަނީ ލިބޭނެ ގޮތްތައް ހެދުން. މި ވަރަށް ބޮޑެތި، ވަރަށް ޚަރަދުބޮޑު މަސައްކަތްތަކެއް. ދުނިޔޭގެ އެހެން ދައުލަތްތައް އޮތީ މިހާރު ވަރަށް ގިނަ ތަންތަން މި ހިސާބަށް ގޮއްސަ. ޚާއްޞަކޮށް އިމާސިވް އެކްސްޕީރިއަންސް މިކަހަލަ ތަންތަނުން ކުރެވޭ ގޮތަށް އޮންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ކުރިއަށް އޮތް ތަނުގަ މި ދާއިރާއަށް އަންނަން ޖެހޭނެ ބަދަލުތައް. ހަގީގަތުގަ މި ދާއިރާ ރަނގަޅަށް އުފެދިގެން އަންނައިރު، އަދި އޮތީ ހަމަ ވަރަށް ހުސްކޮށޭ ދަންނަވަން ޖެހޭނެ. ފާހަގަކުރައްވައިފި މި މާއްދީ ތަރިކަތަކުގެ ވާހަކަ. ރާއްޖޭގެ މާއްދީ ތަރިކަތަކުގެ ތެރޭގައި އެބަ ހިމެނޭ ހިރިގަލުގެ މިސްކިތަށް ވެސް. މި މިސްކިތަށް ބެލެހެއްޓުމަށް ދިވެހިން ތަމްރީން ކުރުމަށް މިހާތަނަށް ކުރެވިފަހުރި މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އާދެ، ރާއްޖޭގެ ހިރިގަލުގެ މިސްކިތް ވަރަށް ގިނަ މިސްކިތް އެބަހުރި. މިކަމަށްޓަކާ މި ދިވެހިން ތަމްރީނު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތަށް ޖެހެނީ އެ ދާއިރާގެ ޢިލްމުގެ ބޭފުޅުން ބޭރުން އަނެއްކާވެސް ގެންނަ. އިނގޭތޯ؟ ދެން މި އަޅުގަނޑުމެން މި ދެ މީގަ ދިމާވާ އެހެން ކަމެއް އޮވޭ. ހަގީގަތުގަ ހިރިގަލުގެ މިކަހަލަ އުފެއްދުންތަކެއް، ތަރިކަތަކެއް މި ހުރީ ރާއްޖޭގަ އެކަނި. އެހެންވީމަ، ރާއްޖޭން ބޭރަށް އަޅުގަނޑުމެން ބަލާއިރު، ރާއްޖޭން ބޭރުގަ ހިރިގަލުގެ މިކަހަލަ ތަންތަނާ ބެހޭ ދިރާސާތައް ހައްދަވާފަ ތިއްބެވި ބޭފުޅުން އެހާ ގިނައެއް ނުވާނެ. އިނގޭތޯ؟ ގިނައެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑު މި ވުޒާރާއާ ހަވާލުވި ފަހުން އަޅުގަނޑަށް ބައްދަލު ކުރެވުނު ބޭރުގެ ފަރާތްތަކާ އަދި ރާއްޖޭން ބޭރަށް ކުރެވުނު ދަތުރުގަވެސް މި ވާހަކަ އަޅުގަނޑު ދައްކާފަ އޮންނާނެ. އެހެމަ ބައެއް ފަރާތްތަކުން އެބަހުރި އެހީތެރިކަން ވެދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. އެގޮތުން މިސްރުން ވެސް އެބަ އެހީތެރިކަން ވެދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. އެކަމް އަޅުގަނޑުމެން އަދި އޭގަ ބަލަންޖެހޭ ބެލުންތަކަކާ، ކުރިއަށް ދިޔުމަށްޓަކާ ވިސްނަންޖެހޭ ވިސްނުންތަކެއް ހުންނާނެ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ، މިކަންކަމަށް މި ބޭރަށް ފޮނުވުމަށްވުރެ ބޮޑަށް ފުރަތަމަ މަރުހަލާއެއްގަ އެބޭފުޅުން ރާއްޖެ ވަޑައިގެން މިކޮޅުގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ކުދިންނަށް އެކަން ދަސްކޮށްދެއްވުން. ދެން އަޅުގަނޑުމެންގެ ވިލަރެސްވެރިންގެ އަދި މި ތިބި މި 10 ވަރަކަށް ބޭފުޅުން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ މި އިތުރު 50 ބޭފުޅުން އަޅުގަނޑުމެންނަށް ލިބޭނެ. ލިބުނީމަ އިތުރަށް މިކަން ތަރައްޤީ ކުރެވޭނެ. މި އަޅުގަނޑަށް އެނގޭ ފާއިތު މި ވީތަނަށް ބަލާއިރު ބައެއް ބޭފުޅުން ރާއްޖޭން ބޭރުން މިކަމާ ބެހޭ ބައެއްކަހަލަ ތަމްރީނު ހައްދަވާފަވެސް އެބަހުރި. އެހެމަ އަޅުގަނޑުމެން ވެސް ރާއްޖޭން ބޭރަށް މުޅިން ނުފޮނުވާނަމެކޭ ނޫން. އެހެންނަމަވެސް މިހާތަނަށް ކުރެވިފައި އޮތް މަސައްކަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އޭގެ ފެހި ސިގުނަލް ލިބިފަ މިއޮތީ އަޅުގަނޑުމެން އެކަން ކުރާނެ ގޮތްތަކެއް އަދި ޖެހޭނީ ހަމަ ރާވައިގެން ކުރިއަށް ގެންދަން. ދެން ހިރިގަލުގެ މިސްކިތަށް ޔުނެސްކޯގެ ދާއިމީ ލިސްޓުގަ ހިމެނުމަށްވެސް މިނިސްޓަރ ވަޒީރު ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ. ކޮބައިތޯ މިހާރު މި ކުރެވުނު މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ ޔުނެސްކޯގެ ދާއިމީ ލިސްޓުގަ ހިމެނުން، ދެން އިސެސްކޯގެ ލިސްޓުގަ ހިމެނުން މި ދެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ދެން އެކަމަށް ބޭނުންވާ އެންމެ ފަހުގެ ލިޔެކިޔުންތައް، އެ ވަރަށް ގިނަ މި ލިޔެކިޔުމުގެ ތަރުތީބުތަކެއް ހިމެނޭ ކަމެއް މިހާރު އަޅުގަނޑުމެން ވާނީ ފޮނުވާފަ. ދިވެހިބަހާ ސަގާފަތާ ތަރިކައިގެ ދާއިރާއަށް އަޅުގަނޑުމެން ބަލާކަމުގަ ވާނަމަ، މި ދާއިރާއަކީ ހަމަ މި އާމްދަނީ ހޯދުން ވެސް ހަމަ މި ރަނގަޅު ދާއިރާއެއް. ކޮބައިތޯ ތަރިކައިން އާމްދަނީ ހޯދުމަށް ވަޒީރު ގެންގުޅުއްވާ ސިޔާސަތަކީ ނުވަތަ ޕްލޭނަކީ؟ ތަރިކައިން އާމްދަނީ ހޯދުން އެއީ ރައީސްގެ ޚާއްޞަ ސިޔާސަތެއް ހަގީގަތުގަ. ތަރިކަޔާ މި އަޅުގަނޑުމެންގެ ސަޤާފަތާ އާދަކާދަ ދިރުވައިގެން އަދި އެއީ ދިވެހިންގެ ދިރިއުޅުމުގެ ބައެއްގެ ގޮތުގަ ޢިލްމީ ގޮތުން ހެޔޮގޮތަށް އެކަން ބައްޓަން ކުރެވިގެން އެއިން އާމްދަނީ ލިބޭނެ މަގުތައް. އެކަމަށްޓަކާ އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރީ އަޅުގަނޑުމެންގެ މާނަވީ ތަރިކަ އެއްކުރެވި އަދި މާއްދީ ތަރިކަ ރަށްރަށުގަ ދާރުލް އާސާރުތައް އެރަށެއްގެ ނިސްބަތުގަ ކަނޑައެޅިފަ އޮންނަ ގޮތެއްގެ މަތިން ބިނާ ކުރެވޭ ޒަމާނެއް އަޅުގަނޑުމެން ދެކެން ބޭނުން. ހަގީގަތުގަ ރައީސްގެ ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ މި މަސައްކަތުގެ ތެރެއިން، ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ މަސައްކަތުގެ ތެރެއިން މިދެވޭ ހޭލުންތެރިކަމާ އެކީގަ މިތަންތަން އުފެދިގެން އަންނާނެ އިރާދަކުރެއްވިޔާ. އިނގޭތޯ؟ އުފެދިގެން އަންނައިރު އެކަމަށް ބޭނުންވާ މާނަވީ ތަރިކައިގެ ބައި އަޅުގަނޑުމެން ޖަމާކުރަމުން ދާނަމަ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ވާނީ ވިލަރެސްވެރިންނަށް ޚާއްޞަ ކޯހެއް ހިންގާ، މިދެންނެވި ކަހަލަ މައުލޫމާތު ހޯދާ ލިބިގަނެ އެ ތަހުލީލު ކުރާނެ ގޮތުގެ ތަމްރީނުތައް ހައްދާފަ. އަދި އެކަމަށް އަޅުގަނޑުމެން އެހެން ބައެއް ފަރާތްތަކާ ގުޅިގެން، ކައުންސިލްތަކާ ގުޅިގެން އެކަންތައް އެގޮތަށް ކުރުމަށް ބައެއް ކައުންސިލްތަކާ މަޝްވަރާވެސް ކުރެވިފަ ވާނެ. އެހެންވީމަ މިކަންކަން ކުރެވި ވަކި ހިސާބަކަށް ދާއިރު، މިދެންނެވި މި އިންޓަރެކްޓިވް މިއުޒިއަމްތައް ނުވަތަ އިމާސިވް އެކްސްޕީރިއަންސް އަޅުގަނޑުމެން ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް ޓެކްނޮލޮޖީއާ ތަރިކަޔާ ގުޅުވާލި ގުޅުވާލުން އަޅުގަނޑުމެންނަށް ހަގީގަތަކަށް ހެދޭ ހިސާބުން ރައީސްގެ މި ޒަޢާމަތުގެ ތެރޭގަ އިރާދަ ކުރެއްވިޔާ އެ ހަގީގަތަކަށް ހެދޭ ހިސާބުން އާމްދަނީ ލިބޭ ތަން ދެން އަޅުގަނޑުމެންނަށް ފެންނާނެ. ކޮބައިތޯ ދާއިރާއިން ކުރެވޭ މަސައްކަތްތަކުގެ ދަށުން މި 5 އަހަރު ދުވަހު މި ދާއިރާއަށް ފެންނާނެ ބަދަލުތަކަކީ ކޮބައިތޯ ނުވަތަ އެދިވަޑައިގަންނަވާ ބަދަލުތަކަކީ ކޮބައިތޯ؟ މިކަންތައްތައް ހާސިލް ކުރެވޭނެ ކަމަށް ވަޒީރު ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި 5 އަހަރު ދުވަހުގެ ތެރޭގަ މި ދާއިރާއަށް ގެނެވޭނެ އެންމެ ހެޔޮ ބަދަލަކަށް ވާނީ، އެންމެ ބޮޑު ބަދަލަކަށް ވާނީ، މި ދާއިރާގެ އަހައްމިއްޔަތު އަޅުގަނޑުމެން ދިވެހިންނަށް ވިސްނުން، ގަބޫލު ކުރެވުން. އިމާރާތްތަކެއް ހުރުން އެއީ އަދި މުޅިން އެހެން ކަމެއް. އެކަމް އެ އިމާރާތްތަކާ ތިމަންނަމެންނާ ހުރި ގުޅުން، ތަރިކަތަކާ ތިމަންނަމެންނާ ހުރި ގުޅުން، ހަގީގަތުގަ ތަރިކަޔަކީ ކޮން އެއްޗެއްކަން، ތަރިކަ އަދާކުރަނީ ކޮން ދައުރެއްކަން ޢިލްމީ ގޮތުން އެނގުން، އޮޅުންފިލުން، އޭރުން އެޔަށް ހިމާޔަތް ލިބޭނެ. ތަރިކަޔަކީ ހަގީގަތުގަ މި ތަނަކީ ދިވެހީންގެ ތަނެއްކަމަށް ހެކިވާން ހުންނަ އެއްޗެއް. އެއީ ތަރިކައިގެ އެންމެ މުހިއްމު ދައުރަކީ. އެހެންވީމަ، ހަގީގަތުގަ ބޭރު ބަޔަކު އައިސް ޓިކެޓު ގަނެގެން އެތަނަށް ވަންނަ ވަނުމެއް ނޫން މިތާ މުހިއްމު ވަނީ. މިތާ މުހިއްމު ވަނީ އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ކާބަފައިން މިތަން ސަލާމަތްކުރަން ވީ ޤުރުބާނީއާ ދެމެދު އޮތް ގުޅުން. އެ ގުޅުމަށް ހެކިދޭ ހެކިވެރިންގެ ގޮތުގަ ތަރިކަ ހުރުން. އަޅުގަނޑުމެން ކަން އިސްލާމް ދީނަށް ވަނީ. އަޅުގަނޑުމެން ކަން މިވެނި ބުރުޒެއް ބިނާ ކުރީ. އެއީ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންގެ ސަލާމަތަށްޓަކާ ކުރި މަސައްކަތެއް. ދެން އެ ބުރުޒު ބަލަން ނުވަތަ އެ ފާރެއް ބަލަން ބޭރު މީހަކު އަންނަންވީމަ އޭނާ އަތުން އަޅުގަނޑުމެން އަދި ޑޮލަރެއް ނެގުން ނުވަތަ އަގެއް ނެގުން އެ މުޅިން އެހެން ކަމެއް. ދުނިޔޭގެ އެހެން ހުރިހާ ތަނެއްގަވެސް އެއްޗެހި ހުންނަނީ އެބަޔަކަށްޓަކާ. އެހެންވީމަ، ދިވެހިންގެ ތަރިކަޔާ ދިވެހިން ހަވާލުވުން، ދިވެހިންގެ މަސައްކަތްތަކާ ދިވެހިން ހަވާލުވުން، ދިވެހިންގެ ފަސްގަނޑާ މިތަނުގަ ވަށާގެންވާ ތަކެއްޗާ މެދު ދިވެހިން ވިސްނާ ފިކުރު ކުރުން، އެކަމަށް އޮންނަ ހަމަތައް ދިވެހިންނަށް ފިލުން މޭރުން ވުން. އަޅުގަނޑަށް ޤަބޫލުކުރާ ގޮތުގަ އެއަށްވުރެ ބޮޑު ކާމިޔާބީއެއް ނެތް. އިނގޭތަ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން މި ތި ހިއްސާކޮށްލެވުނު މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވެސް ހަމަ ކުރިއަށް އޮތްތާގަ މި ދާއިރާ އިތުރަށް މި ހަރުދަނާވެ ތަރައްގީވެގެން ދިޔުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ފާއިތުވި އެއް އަހަރު ދުވަހު ރާއްޖެ ކުރިއަށް ގެންދެވުމުގަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވި ސިޔާސަތާ އޭގެ ސަބަބުން ހާސިލް ކުރެވުނު ހެޔޮ ނަތީޖާއަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރާ ތަހްނިޔާ މަރުޙަބާ ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅުވެސް ނިންމާލަން. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ޕްރޮގްރާމްގަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން ފާއިތުވި އެއް އަހަރު ހާސިލްކުރެވުނު ކަންތައްތަކުގެ ތަފްސީލީ މައުލޫމާތެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށްވެސް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. Coverage exclusive sponsor، އުރީދޫ މޯލްޑިވްސް.